ކުރަން ހުރި މީހަކަށް ތަކުލީފު ނުޖައްސާ މަސައްކަތް ކުރަން އޮތް ޓޭމު ދޭންވާ. އެ މަސައްކަތް ކުރަން އަހަރެން އަލްޙަމްދުލިއްލާހި 5 އަހަރު ދީފަ އޮތީ. އެމީހާ ކުރާ ތަރައްޤީ އަހަރެން ބަލައިގެން އޮތީ. ކުރާ ތަރައްޤީއަކީ 500 ޑޮލަރު ގެންދާ ޕާޓީގަ ލަނީ. އެއްޗެއް އަހަރުމެންގެ އެއްވެސް ގޮތަކަށް ޒިންމަދާރީއެއް ނޫން. ޕަންޖާޔަތު އިލެކްޝަން ކިޔާތާކަށް ތިން ގޮސް އޭގެ ވާހަކަ ބުނިއްޔާ. ޕަންޖާޔަތު އިލެކްޝަންގެ މިދުވަސްވާލިން ޖަމުވެވުމު އޮތީ އަހަރުމެން ޕާޓީ މީހުން ޕަންޖާޔަތު އިލެކްޝަނާ ދޭތެރޭ ކޯޓަށް ކޭސްއެއް ފައިލް ކޮށްފަ ވަނީ. އެ ފައިލް ކުރަން ޖެހުނީ ވެސް ޕަންޖާޔަތުގެ އައު ރެގިއުލޭޝަނެއް ޕަޓޭލް ނެރެނީ. އެ ރެގިއުލޭޝަން އެއްވެސް ގޮތަކަށް އާދައިގެ ރައްޔިތުންނަކަށް ހަޖަމުވާކަށް ނެތް. އޭތި ރައްޔިތުންނަށް ބޭނުންވެ ނެރެފަ އޮތް ޕަންޖާޔަތު ރެގިއުލޭޝަނެއް ނޫން. އެ ރެގިއުލޭޝަން ގޮތަށް އޭރުން ޕަންޖާޔަތު އިލެކްޝަން ހިންގަން އުޅުނީ ޕަޓޭލް. އަހަރުމެން އޭތި ކޭސް ލައިގެން ކޭހުގެ މިހާރު އޮތީ. އޭގެ ކޭހުގެ ފައިސަލެއް އައިމަ ފަހުން ނޫނީ އެކާ ޕަންޖާޔަތު އިލެކްޝަން ނާންނާނެ. ދެން ބޭނުމިއްޔޭ، ހަމްދުއްލާއަށް ބޭނުމިއްޔޭ، މީތި ޕާރލިމެންޓުގެ ޕޮއިންޓަކަށް ނަގައިގެން، އެތާގެ އެމީހާ ޕްރެސިޑެންޓް ޕާރލިމެންޓުގެ ކޮޕީއެއް، ޕަންޖާޔަތީ ރާޖް މިނިސްޓަރއެއް، ހޯމް މިނިސްޓަރއެއް، މިއަށް އިންޓަރފިއަރ ކޮށްފަ ބޭނުމީ އިލެކްޝަން އަވަހަށް ހިންގަން ކެރޭނެ. ދެން މިހާރު އެއަރޕޯޓް އަޅަމުން ރަށު ލައިޓް ހައުސް ތަޅާލާނެތޯ ކަހަލަ އެއްޗިހި އަޑު އިވޭ. އެއާ ދޭތެރޭ ކީކޭ ތި ކިޔަނީ؟ އެއަރޕޯޓް އަހަރުމެން ބުނަނީ، އަހަރުމެންގެ ޕާޓީ އަބަދުވެސް ބުނާ އެއްޗަކީ، އެއަރޕޯޓް ސައުތު ބަންޑާރަ ކޮޅުގެ ނާޅަން. ކަމަކީ، ސައުތު ބަންޑާރަ ބިން އޮތީ އަހަރުމެންގެ އަމިއްލަ ބިމެއް، އެކި އެކި ރައްޔިތުންނަށް ދީފަ އޮތް 10 ސެންޓު، 11 ސެންޓު ތަން އޮތީ އަހަރުމެންނަށް މުނިއެއްކޮށް އޮތް ބިންކޮޅަކީ އޮތީ. އަހަރުމެންގެ ދަރިކޮޅު މާދަން ދިރިއުޅެން ދާން އޮތް ތަންކޮޅު. އެހެންވީމަ އެއަރޕޯޓެއް އެތާ ނާޅާ، ބާކީ ކާލި ބިންގަނޑެއް އެހެން ތާކު ކޯޑިކޮޅަށް އެތާކު އޮތީ، އެތާގެ އަޅާނެ ކިޔާ ވާހަކަ ކުރިން ބަލާގެން ބުނަނީ. އެތަކެއް ފަހަރު ސަރވޭ ވެއްޖެ، އެންމެންގެ ފުރަތަމަޔަށް ސިވިލް އޭވިއޭޝަން މިނިސްޓަރ ޕްރަފުލް ޕަޓޭލް މިތަނަށް އަހަރުމެންގެ އެންސީޕީގެ ހުރި ޕްރަފުލް ޕަޓޭލް މިތަނަށް އައިއިރުގެ އަހަރުމެން އޭނާއަށް ދައްކާފަ ވަނީ އެކޮޅު. އޭނާ އެތަން ޤަބޫލުކޮށްފަ، އެތައް މިނިސްޓްރީއާ ދޭން އޭގެ ކަރެސްޕޮންޑެންސީގަ އޭގެ ސަރވޭ ހިންގާފަ ވަނީ. އޭގެ ފަހުން ކޮންގްރެސް ހުރި ޑިފެންސް މިނިސްޓަރ އޭކޭ އެންޓަނީ މިތަނަށް އަންނަނީ. އައިއިރުގަ ވެސް ކޯޑިކޮޅު ބަލާފަ އޭގެ ސަރވޭއާ ހުރިހާ އެއްޗެއް ހިންގާފަ ވަނީ. އޭގެ ފަހުން ބީޖޭޕީ ސަރުކާރު އައި ފަހުން ގަޖަޕަތި ރާއޯ ސިވިލް އޭވިއޭޝަން މިނިސްޓަރަކަށް ހުރި. އޭނާ މިތަނަށް އަންނަނީ ފާރޫޤް ޚާން އެޑްމިނިސްޓްރޭޓަރާ އެކީގެ. އޭނާ ވެސް އައިސް ޑިކްލެއަރ ކުރަނީ ކޯޑިކޮޅުގެ އެއަރޕޯޓް. މިހާތަނާ ޖެހެންދެން އެއްވެސް މީހެއް ބައްތިކޮޅުގެ އެއަރޕޯޓެކޭ ކިޔާވެކާ ޑިކްލެއަރ ކޮށްފަކައެއް ނެތް. ގޮރަކަށް މިގޭ ސަރވޭ މެޕެއް އަންނަނީ މޮއްތި ބައްތިކޮޅަށް އެއަރޕޯޓް ގޮއްސަ ކިޔާ. އަދިވެސް އެއާ އަހަރުމެން ދެކޮޅު ނުނީކަ. ކަމަކު ބިންވެރިންނަށް އަމިއްލަޔަށް ބިން ދޭން ބޭނުމީއޭ ކިޔާގެން އަހަރުމެންނަކީ އެއްޗާގެ ދޭތެރޭ އެކެއްޗެއް ވެސް ކިޔާކަރެއް ނެތް. ކަމަކު ބިންވެރިންނަށް ބިން ދޭން ކަމެއް ނެތިއޭ އޭރުގެ ހައްޤަކާ ހުރެ ލަޑަން އެންސީޕީ ޕާޓީ ހުރިހާ އިރަކުވެސް އަހަރުމެން ހުންނާނެ. މިހާރުވެސް އެއަރޕޯޓް އަދިވެސް ތިބައިދީގެ ބުނަނީ އަދިވެސް ބައްތިކޮޅު ގެންނަން. ކަމަކު މިހާރު ކުރިން ދުވަހު ނިކުތް ލެޓަރެއްގެ ފެނޭ އެބަ، އޯލްޓަރނޭޓް ތާކަށް ކޯޑިކޮޅުވެސް ދައްކާގެ ފެނޭ އެބަ. އަދިވެސް އަހަރުމެން މިހިރީ އަހަރުމެންގެ ޑިމާންޑް އަދިވެސް އޮތީ ކޯޑިކޮޅުގެ އައިމަ އެއަރޕޯޓް އެޅެންވާނެ. މާދަން އަހަރުމެންނަށް އޮތް ދަރިކޮޅަށް އޮތް ބިންކޮށް އަހަރުމެން ސަމާލުވާނެޔޭ، އަހަރުމެން ކޯޑިކޮޅަށް އެއަރޕޯޓް ގެންދޭތޯ އަހަރުމެން ކޯޝިޝް ކުރަނީ. ދެން އެހެން ސަވާލެއް ތިބާނަކަށް އޮބޯތެކޭ ހީއެއް ނުވޭ. ކަމަކީ، މިހާރު ވަރަށް ގިނަ ސުވާލު ތިބާރެ އެހާ، އެހެން އޮތް އަހަރުމެން ޕާޓީގެ ފަރާތުން ދޭން އޮތް ޖަވާބު އަހަރުމެން ދިނީމު. އަހަރުމެންނަކަށް ނުފެނޭ ކޮންގްރެސް ޕާޓީގެ ހުރި މީހުންނެއް އަހަރުމެންގެ ރައްޔިތުންނާ ހުރެ މަސައްކަތް ކޮށްގެން ކުރިއަށްދާނެތީކީ އަހަރުމެންނަކަށް ހީއެއް ނުވޭ. ކަމަކުން ވެސް އަހަރުމެން ދެކޮޅު ޕާޓީގެ ގޮތަށް އަހަރުމެންގެ ޒިންމެދާރީ އަހަރުމެން ކުރިއާ އެއްކޮށް ޕޫރާ ކުރާނެ. ހަމްދުއްލާ ސައީދު މުނިއަކަށް ޕަޓޭލްގެ ޕަޕެޓަކަށް އަދު ވެފަ އޮތީ ތި އަހަރުމެންނަށް ފެންނަނީ. މީދި ކޮންދުވަހަކުންތޭ ހަމްދުއްލާ ސައީދު އަނގަމަޅާނީ އަހަރުމެންނަކަށް ނޭނގޭ. އެދުވަހެއް އަހަރުމެން ބަލައިގެން ހުންނަނީ. ދެން ކޮންގްރެސް ޕާޓީ ހުރި ލީޑަރުން އެކި ތަންތަނަށް ގޮސްގެން ހަރުތާލަކަށް ދިޔަސް ގޮވާތި ފެންނާނެ، "Go back revenue party, go back revenue department" ކިޔާގެން އެކަހަލަ ސްލޯގަންސް ހިންގާތި ފެންނާނެ.